반드시 곁에 두어야 할 사람 특징 5가지. 바람이 나무의 잎을 세심하게 다루듯 참된 친구는 부드러움과 강인함의 조화로 당신의 성장을 돕습니다. 산이 변함없이 우뚝 서 있듯 가치 있는 인연은 시간이 흘러도 변함없는 지지를 제공합니다. 물이 고요할 때 가장 깊은 곳을 볼 수 있듯 진정한 동반자는 침묵 속에서도 서로를 이해합니다. 해가 매일 아침 동쪽에서 떠오르듯 좋은 벗은 일상 속에서도 변함없는 희망과 긍정을 선사합니다. 대지가 모든 생명을 먹여 살리듯 가까이 해야 할 사람은 당신의 영혼을 기르고 위로합니다. 우리는 살면서 좋은 친구를 사귀어야 한다는 말을 들어본 적이 있었을 것입니다. 그러면 반드시 곁에 두어야 할 사람은 어떤 사람인지 부처님과 세계 철학자들의 지혜로 공부하는 시간을 가지겠습니다. 끝까지 시청하시어 마음의 평안을 얻기 바랍니다. 첫 번째로 어느 겨울 마을에는 기록적인 폭설이 내렸고 모든 집이 눈에 파묻혔습니다. 마을 사람들은 겨울이 지나고 봄이 오길 간절히 기다렸습니다. 하지만 지연과 민수는 이 기회를 이용해 무언가 다른 일을 계획했습니다. 그들은 눈이 녹기를 기다리는 대신 눈을 사용해 마을 사람들을 위한 미니 눈 조각 공원을 만들기로 했습니다. 민수는 자연과 조화를 이루는 조각을 만드는데 탁월한 재능이 있었습니다. 그는 바람이 나무 잎을 다루듯 눈을 섬세하게 조각했습니다. 지연은 이 이야기를 마을 사람들에게 전하며 그들의 호기심을 자극했습니다. 그 결과 마을 사람들은 추운 겨울에도 불구하고 집 밖으로 나와 눈 조각 공원을 구경하기 시작했습니다. 공원에는 다양한 눈 조각이 있었는데 산이 변함없이 우뚝 서 있는 모습, 대지가 생명을 먹여 살리는 모습, 그리고 별이 밤하늘을 밝히는 모습 등을 형상화한 조각들이 포함되었습니다. 이 조각들은 마을 사람들에게 큰 감동과 희망을 주었습니다. 좋은 일을 같이 기뻐해 주는 이는 마치 태양이 모든 것을 따스하게 비추듯 세상을 밝게 만든다. 마음이 넓은 사람은 대지처럼 모든 것을 받아들이며 기쁨도 함께 나눈다. 풍요로운 강물이 끝없이 흐르듯 그들의 기쁨은 주변에 끊임없이 퍼져나간다. 나무가 태양을 향해 자라듯 우리도 주변 사람들의 기쁨을 향해 성장한다. 바람이 어디로 흘러가든 그 모습 그대로를 받아들이듯 함께 기쁨을 나누는 사람은 순간의 아름다움을 인정한다. 꽃이 피어나는 것은 자연의 선물이듯 타인의 성공을 기뻐하는 것은 마음의 선물이다. 마음이 맑은 사람은 샘물처럼 주변 사람들에게 상쾌함과 기쁨을 준다. 별들이 밤하늘을 밝히듯 좋은 일을 기뻐하는 사람은 어둠 속에서도 빛을 발한다. 산이 견고하듯 서로의 기쁨을 나누는 우정은 시간이 지나도 변하지 않는다. 바다가 모든 강물을 받아들이듯 우리 마음도 타인의 기쁨을 품어야 한다. 두 번째로 어느 화창한 봄날 마을의 작은 정원에서 특별한 대화가 펼쳐졌습니다. 이 정원은 다양한 꽃과 나무들이 어우러진 곳으로 사람들이 자연의 아름다움을 감상하며 마음의 평화를 찾는 곳이었습니다. 정원의 한쪽에는 늙은 나무와 어린 새싹이 서로 옆에 자리 잡고 있었는데 그들 사이에는 무척이나 따뜻하고 교훈적인 대화가 오고 갔습니다. 늙은 나무는 수십 년간 많은 계절을 겪으며 여러 번의 가뭄과 폭우를 이겨낸 경험이 있었습니다. 어린 새싹은 봄이 시작되며 겨우 싹을 틔운 지 얼마 되지 않았지만 주변의 모든 것이 새롭고 신기하기만 했습니다. 어느 날 어린 새싹이 늙은 나무에게 말했습니다. 저를 봐요. 저는 이제 겨우 시작일 뿐인데 벌써부터 주변의 꽃들과 나무들이 저를 부러워하는 것 같아요. 그들은 저마다 아름다운 꽃을 피우고 풍성한 열매를 맺으면서도 저의 신선함과 성장 가능성에 대해 부러워하는 것 같아요. 늙은 나무는 잠시 생각에 잠긴 후 따뜻한 목소리로 답했습니다. 내가 너에게 이야기하고 싶은 것이 있어. 나도 젊었을 때 나의 성장과 가능성을 부러워하는 이들이 많았어. 하지만 시간이 지나며 나는 깨달았지. 부러움은 자연의 한 부분이며 우리가 그것을
어떻게 받아들이고 변화시키느냐가 중요하다는 것을 말이야. 나는 부러움을 에너지로 삼아 더욱 튼튼하게 자라났고, 이제는 다른 이들이 나를 바라볼 때 그들도 같은 길을 걸을 수 있다는 희망을 줄 수 있게 되었단다. 어린 새싹은 늙은 나무의 말에 깊은 인상을 받았습니다. 그는 자신도 언젠가는 자신의 성장을 통해 주변에 긍정적인 영향을 미칠 수 있다는 것을 깨달았습니다. 그리고 그 순간부터 어린 새싹은 주변의 모든 꽃과 나무들에게 자신의 성장을 자랑스럽게 공유하기 시작했고, 그들 역시 어린 새싹의 성장을 진심으로 축하해 주었습니다. 부러움은 어두운 구름처럼 마음의 태양을 가린다. 진정한 친구는 그 구름을 걷어내는 바람과 같다. 내가 부러워하는 것을 가진 사람은 높은 산처럼 나를 더 높은 곳으로 이끈다. 그들의 존재는 나의 성장을 촉진한다. 마음의 평화는 잔잔한 호수와 같으며, 부러움은 그 평화를 깨뜨리는 돌멩이다. 우리는 돌멩이를 던지지 않고 호수를 바라보아야 한다. 타인의 성취를 부러워하는 것은 밤하늘의 별을 부러워하는 것과 같다. 우리는 그 아름다움을 존중하며 자신의 길을 밝히는 데 사용해야 한다. 진정한 지혜는 바다가 모든 강물을 받아들이듯 타인의 성공을 포용하는 것이다. 부러움 없이 그들의 성취를 우리의 삶에 통합시킨다. 부러움을 느끼는 마음은 가을바람에 날리는 낙엽과 같다. 잠시 동안만 날리고 결국에는 새로운 성장을 위한 양분이 된다. 타인의 소유를 부러워하는 것은 먼 산을 바라보는 것과 같다. 우리는 그 산을 정복하기 위해 자신의 길을 걸어야 한다. 다른 사람의 성공을 부러워하는 것은 그들의 빛에 자신을 비추는 것이다. 우리는 그 빛을 따라 자신만의 길을 찾아야 한다. 부러움은 가시덤불과 같아 우리의 길을 막고 상처를 준다. 우리는 그 가시덤불을 제거하고 자신의 길을 깨끗이 해야 한다. 내가 부러워하는 것을 가진 사람은 거울과 같다. 그들은 나에게 내가 어디로 가고 싶은지, 무엇이 되고 싶은지를 보여준다. 세 번째로 마을에는 두 나무가 있었습니다. 하나는 자랑스러운 늙은 소나무였고, 다른 하나는 젊고 활기찬 벚나무였습니다. 봄이 되면 벚나무는 화려한 꽃을 만발하게 피워 주변을 아름답게 장식했고, 소나무는 그 모습을 조용히 바라보며 자신만의 깊은 녹색을 유지했습니다. 어느 날 벚나무가 소나무에게 말했습니다. 왜 당신은 매년 같은 색의 잎만을 가지고 있나요? 변화를 주지 않고 항상 같은 모습이 지루하지 않으세요? 소나무는 미소를 지으며 대답했습니다. 나의 잎색은 변하지 않을지 몰라도 계절의 변화와 시간의 흐름 속에서 나만의 깊이와 의미를 찾아가고 있단다. 그 말을 듣고 벚나무는 잠시 생각에 잠겼습니다. 봄이 지나 꽃이 지고 나면 자신은 그저 평범한 나무 중 하나가 되어 버린다는 사실을 깨달았습니다. 그러나 소나무는 1년 내내 변함없이 자신의 위치에서 주변에 꾸준히 힘과 안정감을 주었습니다. 이에 영감을 받은 벚나무는 자신도 주변에 뭔가 더 지속적인 가치를 제공하고 싶다는 생각을 하게 되었습니다. 그래서 그해 가을, 벚나무는 자신의 열매를 주변의 작은 동물들과 나누기 시작했습니다. 겨울이 되자 소나무와 벚나무 사이에는 눈이 내린 마을을 따뜻하게 만드는 작은 새들의 노래가 울려 퍼졌습니다. 나의 존재를 강하게 해주는 사람은 마치 뿌리 깊은 나무처럼 가장 거센 바람 속에서도 나를 단단히 지탱해준다. 그들은 산처럼 주변의 모든 것이 변해도 변함없이 나를 지켜주는 든든한 존재다. 바위처럼 굳건한 그들의 지지는 폭풍우가 몰아치는 바다에서 나의 안전한 항구다. 마치 태양이 지구에 생명을 주듯 그들의 존재는 나에게 힘과 에너지를 준다. 강인한 대나무처럼 유연하면서도 튼튼하게 나의 삶을 더욱 풍부하고 의미 있게 만들어준다. 그들은 흐르는 강물처럼 나의 삶에 지속적으로 긍정적인 영향을 미치며 나를 전진하게 만든다. 마치 별이 어둠 속에서 길을 비추듯 그들은 어려움 속에서도 나의 길을 밝혀준다. 정원의 비옥한 토양처럼 그들은 나의 성장을 위해 필요한 모든 것을 제공한다. 그들은
겨울을 이겨내고 다시 봄을 맞이하는 자연처럼 어떤 상황에서도 회복과 재생의 힘을 나에게 준다. 그들의 사랑과 지지는 마치 산들바람이 나무잎을 살랑거리게 하는 것처럼 나의 영혼을 부드럽게 어루만져준다. 네 번째로 마을의 변두리에 서로 다른 두 개의 정원이 있었습니다. 하나는 다양한 색깔의 꽃들로 가득 찬 화려한 정원이었고, 다른 하나는 향기로운 허브와 식용식물들로 조성된 실용적인 정원이었습니다. 두 정원의 주인은 서로 다른 이념을 가지고 있었지만 서로를 존중하며 매일 같이 담장 너머로 이야기를 나누곤 했습니다. 어느 날 화려한 정원의 주인이 말했습니다. 내 정원은 눈을 즐겁게 하지만 때로는 너의 정원처럼 실용적인 가치도 제공하고 싶어. 실용적인 정원의 주인은 웃으며 대답했습니다. 내 정원은 이미 많은 이들에게 기쁨과 평안을 준다. 그러나 함께 할 수 있는 것이 있다면 내 정원에 약간의 허브를 심는 건 어떨까? 그래서 두 사람은 서로의 정원에 소량의 서로 다른 식물을 교환하기로 했습니다. 화려한 정원에는 라벤더와 로즈마리가, 실용적인 정원에는 몇 가지 아름다운 꽃들이 심어졌습니다. 시간이 흐르면서 두 정원은 각자의 특색을 유지하면서도 서로의 장점을 더해 더욱 아름답고 유용한 공간으로 변모했습니다. 마을 사람들은 두 정원이 서로 다른 매력을 가지고 있음에도 불구하고 어떻게 서로를 보완하고 발전시켰는지에 대해 이야기하며 놀랐습니다. 그들은 이제 서로의 정원을 방문하며 눈으로 즐기는 아름다움과 실용적인 가치 모두를 경험할 수 있게 되었습니다. 끈끈한 우정은 마치 땅속 깊은 뿌리처럼 보이지 않지만 서로를 단단히 붙잡고 있다. 그 우정은 바위 위에 자라는 이끼처럼 가장 열악한 환경에서도 생명을 키워낸다. 서로의 마음이 맑은 샘물처럼 깊고 순수하게 흐는, 시간이 지나도 변치 않는 우정이다. 끈끈한 우정은 겨울을 견디고 다시 봄을 맞이하는 나무처럼 계절의 변화에도 꿋꿋이 서로를 지킨다. 그것은 산 정상을 향해 손을 뻗는 등산객들처럼 서로를 끌어올리고 최고점에 도달하게 한다. 바다가 모든 강물을 받아들이듯 끈끈한 우정은 서로의 모든 감정을 포용한다. 우정은 별들이 서로 빛나며 어둠을 밝히는 것처럼 서로의 삶을 밝게 만든다. 그 우정은 화산처럼 내면의 열정을 분출시키며 새로운 창조를 가능하게 한다. 마치 숲 속의 나무들이 서로의 생존을 위해 공생하는 것처럼 끈끈한 우정은 서로의 삶을 풍요롭게 한다. 끈끈한 우정은 사막을 건너는 여행자에게 오아시스처럼 힘든 시기에 쉼과 위안을 제공한다. 다섯 번째로, 한 작은 마을에 지식을 탐구하는 두 친구. 하늘을 나는 듯한 상상력의 소유자인 민호와 땅을 딛고 단단히 서 있는 현실주의자인 지아가 살고 있었습니다. 둘은 성격이 매우 달랐지만 서로의 다름을 존중하며 같이 공부하는 것을 즐겼습니다. 어느 날 민호와 지아는 별과 바다에 대한 프로젝트를 시작하기로 했습니다. 민호는 별에 대해 연구하고 지아는 바다를 담당하기로 했죠. 민호는 별들이 서로 어떻게 소통하는지에 대한 상상력 넘치는 이론을 펼쳤고, 지아는 바다의 심오한 지식과 그 안에 숨겨진 비밀들을 탐구했습니다. 프로젝트가 진행될수록 둘 사이의 지식 교환은 더욱 풍성해졌습니다. 민호는 지아에게 별들 사이의 거리가 어떻게 우리의 상상을 초월하는지 설명했고, 지아는 바다의 깊은 곳에서 발견된 신비한 생명체들에 대해 이야기했습니다. 이 과정에서 둘은 서로의 학습 방식에서 많은 것을 배웠습니다. 민호는 지아의 체계적이고 실제적인 접근 방식에서, 지아는 민호의 창의적이고 상상력 가득한 사고방식에서 영감을 받았죠. 프로젝트 발표 날, 민호와 지아는 별과 바다가 어떻게 서로를 비추고 영향을 미치는지에 대한 이야기를 했습니다. 민호는 별의 빛이 바다의 물결을 반짝이게 하고, 지아는 바다의 조류가 별의 위치를 사람들에게 알려주는 방식에 대해 설명했습니다. 이 이야기를 듣던 사람들은 두 학문의 아름다운 결합에 매료되었고, 민호와 지아의 깊은 우정과 서로에 대한 존중이 어떻게 그들을 더 뛰어난 학자로 만들었는지를 깨달았습니다. 같이 공부할 수 있는 사람은
마치 정원의 비옥한 토양과 같아. 지식의 씨앗이 싹트고 성장하는데 필요한 모든 것을 제공한다. 그들은 책 속의 지혜가 빛나는 별처럼 어둠 속에서도 길을 밝혀주는 등대다. 마치 강물이 바다로 흘러가는 것처럼 지식의 흐름 속에서 서로를 이끌고 함께 성장한다. 서로가 서로에게 산소를 공급하는 숲 속의 나무들처럼 함께 공부함으로써 서로의 학습을 촉진한다. 같이 공부하는 친구는 마치 등산로에서 서로를 격려하며 정상을 향해 나아가는 동반자와 같다. 그들은 태양이 지구에 생명을 주듯 서로의 지적 호기심과 열정에 생명력을 불어넣는다. 지식의 여정에서 그들은 바람에 날리는 꽃가루처럼 생각과 아이디어를 서로에게 전달하며 새로운 이해를 꽃피운다. 서로가 서로의 지식을 거울처럼 반사시키며 서로의 이해와 통찰력을 더욱 선명하게 한다. 같이 공부하는 사람은 마치 잔잔한 호수에 떨어지는 빗방울처럼 지식의 원을 확장시키며 서로의 학습의 깊이를 더한다. 그들은 마치 불꽃이 다른 불꽃을 밝히듯 지식의 빛을 서로에게 전달하며 함께 밝고 빛나는 지혜의 길을 걷는다. 옛날 옛적 작은 마을에 5명의 친구가 살고 있었습니다. 각자는 마을 사람들에게 기쁨을 나누는 자, 부러움을 극복하는 자, 타인을 강하게 하는 자, 끈끈한 우정을 지닌 자, 그리고 함께 공부하는 자로 알려져 있었습니다. 이 5명의 친구는 그들의 특별한 성향으로 마을 사람들의 삶에 큰 영향을 미쳤고 그들의 이야기는 마을 곳곳에 전해졌습니다. 어느 날 마을에 거대한 문제가 찾아왔습니다. 마을의 지혜로운 노인이 세상을 떠나기 전 마을 사람들에게 마지막 수수께끼를 남겼습니다. 마을을 가장 잘 지키는 보물은 무엇인가? 라는 수수께끼였습니다. 마을 사람들은 혼란에 빠졌고 해결책을 찾기 위해 5 친구에게 도움을 청했습니다. 5 친구는 그들의 특성을 살려 이 문제에 접근하기로 했습니다. 기쁨을 나누는 자는 사람들의 마음에 기쁨을 심어주며 부러움을 극복하는 자는 부러움의 감정을 해소하는 방법을 가르쳤습니다. 타인을 강하게 하는 자는 사람들이 서로를 지지하게 했고 끈끈한 우정을 지닌 자는 마을 사람들 사이의 연결고리를 강화했습니다. 마지막으로 함께 공부하는 자는 지식과 지혜의 중요성을 강조하며 사람들을 가르쳤습니다. 수수께끼를 풀기 위한 그들의 노력 끝에 5 친구는 깨달았습니다. 마을을 가장 잘 지키는 보물은 바로 사람들 사이의 관계였습니다. 이 깨달음을 마을 사람들과 공유하자 마을은 어느 때보다도 강하고 화합된 공동체가 되었습니다. 노인이 남긴 수수께끼는 사람들이 서로를 소중히 여기고 지켜야 할 가치를 일깨워준 것이었습니다. 우리의 대화가 여러분의 지식 탐구와 내면 성장의 여정에 조금이나마 영감을 줄 수 있었다면 그것으로 큰 기쁨입니다. 서로 다름을 인정하고 존중하며 함께 배우고 성장하는 과정에서 우리 모두는 더 넓은 세계를 발견하고 더 깊은 이해에 도달할 수 있습니다. 여러분의 삶 속에서 끊임없이 호기심을 갖고 서로에게 지혜와 영감을 주는 관계를 지속적으로 만들어 가시기 바랍니다. 지금까지 나눈 이야기들이 앞으로도 여러분의 마음속에 긍정적인 영향을 미치기를 바라며 언제나 여러분의 성장과 행복을 응원합니다. 다음에 또 소중한 대화로 만날 때까지 건강하고 평화로운 시간 보내시길 바랍니다. 감사합니다. 구독, 좋아요, 알림 설정은 채널을 운영하는데 큰 힘이 됩니다. 오늘도 좋은 하루 되세요. 반드시 곁에 두어야 할 사람 특징 5가지. 바람이 나무의 잎을 세심하게 다루듯 참된 친구는 부드러움과 강인함의 조화로 당신의 성장을 돕습니다. 산이 변함없이 우뚝 서 있듯 가치 있는 인연은 시간이 흘러도 변함없는 지지를 제공합니다. 물이 고요할 때 가장 깊은 곳을 볼 수 있듯 진정한 동반자는 침묵 속에서도 서로를 이해합니다. 해가 매일 아침 동쪽에서 떠오르듯 좋은 벗은 일상 속에서도 변함없는 희망과 긍정을 선사합니다. 대지가 모든 생명을 먹여 살리듯 가까이해야 할 사람은 당신의 영혼을 기르고 위로합니다. 우리는 살면서
좋은 친구를 사귀어야 한다는 말을 들어본 적이 있었을 것입니다. 그러면 반드시 곁에 두어야 할 사람은 어떤 사람인지 부처님과 세계 철학자들의 지혜로 공부하는 시간을 가지겠습니다. 끝까지 시청하시어 마음의 평안을 얻기 바랍니다. 첫 번째로 어느 겨울 마을에는 기록적인 폭설이 내렸고 모든 집이 눈에 파묻혔습니다. 마을 사람들은 겨울이 지나고 봄이 오길 간절히 기다렸습니다. 하지만 지연과 민수는 이 기회를 이용해 무언가 다른 일을 계획했습니다. 그들은 눈이 녹기를 기다리는 대신 눈을 사용해 마을 사람들을 위한 미니 눈 조각 공원을 만들기로 했습니다. 민수는 자연과 조화를 이루는 조각을 만드는데 탁월한 재능이 있었습니다. 그는 바람이 나무 잎을 다루듯 눈을 섬세하게 조각했습니다. 지연은 이 이야기를 마을 사람들에게 전하며 그들의 호기심을 자극했습니다. 그 결과 마을 사람들은 추운 겨울에도 불구하고 집 밖으로 나와 눈 조각 공원을 구경하기 시작했습니다. 공원에는 다양한 눈 조각이 있었는데 산이 변함없이 우뚝 서 있는 모습, 대지가 생명을 먹여 살리는 모습, 그리고 별이 밤하늘을 밝히는 모습 등을 형상화한 조각들이 포함되었습니다. 이 조각들은 마을 사람들에게 큰 감동과 희망을 주었습니다. 좋은 일을 같이 기뻐해 주는 이는 마치 태양이 모든 것을 따스하게 비추듯 세상을 밝게 만든다. 마음이 넓은 사람은 대지처럼 모든 것을 받아들이며 기쁨도 함께 나눈다. 풍요로운 강물이 끝없이 흐르듯 그들의 기쁨은 주변에 끊임없이 퍼져나간다. 나무가 태양을 향해 자라듯 우리도 주변 사람들의 기쁨을 향해 성장한다. 바람이 어디로 흘러가든 그 모습 그대로를 받아들이듯 함께 기쁨을 나누는 사람은 순간의 아름다움을 인정한다. 꽃이 피어나는 것은 자연의 선물이듯 타인의 성공을 기뻐하는 것은 마음의 선물이다. 마음이 맑은 사람은 샘물처럼 주변 사람들에게 상쾌함과 기쁨을 준다. 별들이 밤하늘을 밝히듯 좋은 일을 기뻐하는 사람은 어둠 속에서도 빛을 발한다. 산이 견고하듯 서로의 기쁨을 나누는 우정은 시간이 지나도 변하지 않는다. 바다가 모든 강물을 받아들이듯 우리 마음도 타인의 기쁨을 품어야 한다. 두 번째로 어느 화창한 봄날 마을의 작은 정원에서 특별한 대화가 펼쳐졌습니다. 이 정원은 다양한 꽃과 나무들이 어우러진 곳으로 사람들이 자연의 아름다움을 감상하며 마음의 평화를 찾는 곳이었습니다. 정원의 한쪽에는 늙은 나무와 어린 새싹이 서로 옆에 자리 잡고 있었는데 그들 사이에는 무척이나 따뜻하고 교훈적인 대화가 오고 갔습니다. 늙은 나무는 수십 년간 많은 계절을 겪으며 여러 번의 가뭄과 폭우를 이겨낸 경험이 있었습니다. 어린 새싹은 봄이 시작되며 겨우 싹을 틔운 지 얼마 되지 않았지만 주변의 모든 것이 새롭고 신기하기만 했습니다. 어느 날 어린 새싹이 늙은 나무에게 말했습니다. 저를 봐요. 저는 이제 겨우 시작일 뿐인데 벌써부터 주변의 꽃들과 나무들이 저를 부러워하는 것 같아요. 그들은 저마다 아름다운 꽃을 피우고 풍성한 열매를 맺으면서도 저의 신선함과 성장 가능성에 대해 부러워하는 것 같아요. 늙은 나무는 잠시 생각에 잠긴 후 따뜻한 목소리로 답했습니다. 내가 너에게 이야기하고 싶은 것이 있어. 나도 젊었을 때 나의 성장과 가능성을 부러워하는 이들이 많았어. 하지만 시간이 지나며 나는 깨달았지. 부러움은 자연의 한 부분이며 우리가 그것을 어떻게 받아들이고 변화시키느냐가 중요하다는 것을 말이야. 나는 부러움을 에너지로 삼아 더욱 튼튼하게 자라났고 이제는 다른 이들이 나를 바라볼 때 그들도 같은 길을 걸을 수 있다는 희망을 줄 수 있게 되었단다. 어린 새싹은 늙은 나무의 말에 깊은 인상을 받았습니다. 그는 자신도 언젠가는 자신의 성장을 통해 주변에 긍정적인 영향을 미칠 수 있다는 것을 깨달았습니다. 그리고 그 순간부터 어린 새싹은 주변의 모든 꽃과 나무들에게 자신의 성장을 자랑스럽게 공유하기 시작했고 그들 역시 어린 새싹의 성장을 진심으로 축하해 주었습니다. 부러움은 어두운 구름처럼
마음의 태양을 가린다. 진정한 친구는 그 구름을 걷어내는 바람과 같다. 내가 부러워하는 것을 가진 사람은 높은 산처럼 나를 더 높은 곳으로 이끈다. 그들의 존재는 나의 성장을 촉진한다. 마음의 평화는 잔잔한 호수와 같으며 부러움은 그 평화를 깨뜨리는 돌멩이다. 우리는 돌멩이를 던지지 않고 호수를 바라보아야 한다. 타인의 성취를 부러워하는 것은 밤하늘의 별을 부러워하는 것과 같다. 우리는 그 아름다움을 존중하며 자신의 길을 밝히는 데 사용해야 한다. 진정한 지혜는 바다가 모든 강물을 받아들이듯 타인의 성공을 포용하는 것이다. 부러움 없이 그들의 성취를 우리의 삶에 통합시킨다. 부러움을 느끼는 마음은 가을바람에 날리는 낙엽과 같다. 잠시 동안만 날리고 결국에는 새로운 성장을 위한 양분이 된다. 타인의 소유를 부러워하는 것은 먼 산을 바라보는 것과 같다. 우리는 그 산을 정복하기 위해 자신의 길을 걸어야 한다. 다른 사람의 성공을 부러워하는 것은 그들의 빛에 자신을 비추는 것이다. 우리는 그 빛을 따라 자신만의 길을 찾아야 한다. 부러움은 가시덤불과 같아. 우리의 길을 막고 상처를 준다. 우리는 그 가시덤불을 제거하고 자신의 길을 깨끗이 해야 한다. 내가 부러워하는 것을 가진 사람은 거울과 같다. 그들은 나에게 내가 어디로 가고 싶은지, 무엇이 되고 싶은지를 보여준다. 세 번째로 마을에는 두 나무가 있었습니다. 하나는 자랑스러운 늙은 소나무였고 다른 하나는 젊고 활기찬 벚나무였습니다. 봄이 되면 벚나무는 화려한 꽃을 만발하게 피워 주변을 아름답게 장식했고 소나무는 그 모습을 조용히 바라보며 자신만의 깊은 녹색을 유지했습니다. 어느 날 벚나무가 소나무에게 말했습니다. 왜 당신은 매년 같은 색의 잎만을 가지고 있나요? 변화를 주지 않고 항상 같은 모습이 지루하지 않으세요? 소나무는 미소를 지으며 대답했습니다. 나의 잎색은 변하지 않을지 몰라도 계절의 변화와 시간의 흐름 속에서 나만의 깊이와 의미를 찾아가고 있단다. 그 말을 듣고 벚나무는 잠시 생각에 잠겼습니다. 봄이 지나 꽃이 지고 나면 자신은 그저 평범한 나무 중 하나가 되어 버린다는 사실을 깨달았습니다. 그러나 소나무는 1년 내내 변함없이 자신의 위치에서 주변에 꾸준히 힘과 안정감을 주었습니다. 이에 영감을 받은 벚나무는 자신도 주변에 뭔가 더 지속적인 가치를 제공하고 싶다는 생각을 하게 되었습니다. 그래서 그해 가을, 벚나무는 자신의 열매를 주변의 작은 동물들과 나누기 시작했습니다. 겨울이 되자 소나무와 벚나무 사이에는 눈이 내린 마을을 따뜻하게 만드는 작은 새들의 노래가 울려 퍼졌습니다. 나의 존재를 강하게 해주는 사람은 마치 뿌리 깊은 나무처럼 가장 거센 바람 속에서도 나를 단단히 지탱해준다. 그들은 산처럼 주변의 모든 것이 변해도 변함없이 나를 지켜주는 든든한 존재다. 바위처럼 굳건한 그들의 지지는 폭풍우가 몰아치는 바다에서 나의 안전한 항구다. 마치 태양이 지구에 생명을 주듯 그들의 존재는 나에게 힘과 에너지를 준다. 강인한 대나무처럼 유연하면서도 튼튼하게 나의 삶을 더욱 풍부하고 의미 있게 만들어준다. 그들은 흐르는 강물처럼 나의 삶에 지속적으로 긍정적인 영향을 미치며 나를 전진하게 만든다. 마치 별이 어둠 속에서 길을 비추듯 그들은 어려움 속에서도 나의 길을 밝혀준다. 정원의 비옥한 토양처럼 그들은 나의 성장을 위해 필요한 모든 것을 제공한다. 그들은 겨울을 이겨내고 다시 봄을 맞이하는 자연처럼 어떤 상황에서도 회복과 재생의 힘을 나에게 준다. 그들의 사랑과 지지는 마치 산들바람이 나무잎을 살랑거리게 하는 것처럼 나의 영혼을 부드럽게 어루만져준다. 네 번째로 마을의 변두리에 서로 다른 두 개의 정원이 있었습니다. 하나는 다양한 색깔의 꽃들로 가득 찬 화려한 정원이었고 다른 하나는 향기로운 허브와 식용식물들로 조성된 실용적인 정원이었습니다. 두 정원의 주인은 서로 다른 이념을 가지고 있었지만 서로를 존중하며 매일 같이 담장 너머로 이야기를 나누곤 했습니다. 어느 날 화려한 정원의 주인이 말했습니다.
내 정원은 눈을 즐겁게 하지만 때로는 너의 정원처럼 실용적인 가치도 제공하고 싶어. 실용적인 정원의 주인은 웃으며 대답했습니다. 내 정원은 이미 많은 이들에게 기쁨과 평안을 준다. 그러나 함께 할 수 있는 것이 있다면 내 정원에 약간의 허브를 심는 건 어떨까? 그래서 두 사람은 서로의 정원의 소량의 서로 다른 식물을 교환하기로 했습니다. 화려한 정원에는 라벤더와 로즈마리가, 실용적인 정원에는 몇 가지 아름다운 꽃들이 심어졌습니다. 시간이 흐르면서 두 정원은 각자의 특색을 유지하면서도 서로의 장점을 더해 더욱 아름답고 유용한 공간으로 변모했습니다. 마을 사람들은 두 정원이 서로 다른 매력을 가지고 있음에도 불구하고 어떻게 서로를 보완하고 발전시켰는지에 대해 이야기하며 놀랐습니다. 그들은 이제 서로의 정원을 방문하며 눈으로 즐기는 아름다움과 실용적인 가치 모두를 경험할 수 있게 되었습니다. 끈끈한 우정은 마치 땅속 깊은 뿌리처럼 보이지 않지만 서로를 단단히 붙잡고 있다. 그 우정은 바위 위에 자라는 이끼처럼 가장 열악한 환경에서도 생명을 키워낸다. 서로의 마음이 맑은 샘물처럼 깊고 순수하게 흐는, 시간이 지나도 변치 않는 우정이다. 끈끈한 우정은 겨울을 견디고 다시 봄을 맞이하는 나무처럼 계절의 변화에도 꿋꿋이 서로를 지킨다. 그것은 산 정상을 향해 손을 뻗는 등산객들처럼 서로를 끌어올리고 최고점에 도달하게 한다. 바다가 모든 강물을 받아들이듯 끈끈한 우정은 서로의 모든 감정을 포용한다. 우정은 별들이 서로 빛나며 어둠을 밝히는 것처럼 서로의 삶을 밝게 만든다. 그 우정은 화산처럼 내면의 열정을 분출시키며 새로운 창조를 가능하게 한다. 마치 숲 속의 나무들이 서로의 생존을 위해 공생하는 것처럼 끈끈한 우정은 서로의 삶을 풍요롭게 한다. 끈끈한 우정은 사막을 건너는 여행자에게 오아시스처럼 힘든 시기에 쉼과 위안을 제공한다. 다섯 번째로, 한 작은 마을에 지식을 탐구하는 두 친구. 하늘을 나는 듯한 상상력의 소유자인 민호와 땅을 딛고 단단히 서 있는 현실주의자인 지아가 살고 있었습니다. 둘은 성격이 매우 달랐지만 서로의 다름을 존중하며 같이 공부하는 것을 즐겼습니다. 어느 날 민호와 지아는 별과 바다에 대한 프로젝트를 시작하기로 했습니다. 민호는 별에 대해 연구하고 지아는 바다를 담당하기로 했죠. 민호는 별들이 서로 어떻게 소통하는지에 대한 상상력 넘치는 이론을 펼쳤고, 지아는 바다의 심오한 지식과 그 안에 숨겨진 비밀들을 탐구했습니다. 프로젝트가 진행될수록 둘 사이의 지식 교환은 더욱 풍성해졌습니다. 민호는 지아에게 별들 사이의 거리가 어떻게 우리의 상상을 초월하는지 설명했고, 지아는 바다의 깊은 곳에서 발견된 신비한 생명체들에 대해 이야기했습니다. 이 과정에서 둘은 서로의 학습 방식에서 많은 것을 배웠습니다. 민호는 지아의 체계적이고 실제적인 접근 방식에서, 지아는 민호의 창의적이고 상상력 가득한 사고방식에서 영감을 받았죠. 프로젝트 발표 날, 민호와 지아는 별과 바다가 어떻게 서로를 비추고 영향을 미치는지에 대한 이야기를 했습니다. 민호는 별의 빛이 바다의 물결을 반짝이게 하고, 지아는 바다의 조류가 별의 위치를 사람들에게 알려주는 방식에 대해 설명했습니다. 이 이야기를 듣던 사람들은 두 학문의 아름다운 결합에 매료되었고, 민호와 지아의 깊은 우정과 서로에 대한 존중이 어떻게 그들을 더 뛰어난 학자로 만들었는지를 깨달았습니다. 같이 공부할 수 있는 사람은 마치 정원의 비옥한 토양과 같아 지식의 씨앗이 싹트고 성장하는데 필요한 모든 것을 제공한다. 그들은 책 속의 지혜가 빛나는 별처럼 어둠 속에서도 길을 밝혀주는 등대다. 마치 강물이 바다로 흘러가는 것처럼 지식의 흐름 속에서 서로를 이끌고 함께 성장한다. 서로가 서로에게 산소를 공급하는 숲 속의 나무들처럼 함께 공부함으로써 서로의 학습을 촉진한다. 같이 공부하는 친구는 마치 등산로에서 서로를 격려하며 정상을 향해 나아가는 동반자와 같다. 그들은 태양이 지구에 생명을 주듯 서로의 지적 호기심과 열정에 생명력을 불어넣는다. 지식의 여정에서
그들은 바람에 날리는 꽃가루처럼 생각과 아이디어를 서로에게 전달하며 새로운 이해를 꽃피운다. 서로가 서로의 지식을 거울처럼 반사시키며 서로의 이해와 통찰력을 더욱 선명하게 한다. 같이 공부하는 사람은 마치 잔잔한 호수에 떨어지는 빗방울처럼 지식의 원을 확장시키며 서로의 학습의 깊이를 더한다. 그들은 마치 불꽃이 다른 불꽃을 밝히듯 지식의 빛을 서로에게 전달하며 함께 밝고 빛나는 지혜의 길을 걷는다. 옛날 옛적 작은 마을에 5명의 친구가 살고 있었습니다. 각자는 마을 사람들에게 기쁨을 나누는 자, 부러움을 극복하는 자, 타인을 강하게 하는 자, 끈끈한 우정을 지닌 자, 그리고 함께 공부하는 자로 알려져 있었습니다. 이 5명의 친구는 그들의 특별한 성향으로 마을 사람들의 삶에 큰 영향을 미쳤고 그들의 이야기는 마을 곳곳에 전해졌습니다. 어느 날 마을에 거대한 문제가 찾아왔습니다. 마을의 지혜로운 노인이 세상을 떠나기 전 마을 사람들에게 마지막 수수께끼를 남겼습니다. 마을을 가장 잘 지키는 보물은 무엇인가? 라는 수수께끼였습니다. 마을 사람들은 혼란에 빠졌고 해결책을 찾기 위해 5 친구에게 도움을 청했습니다. 5 친구는 그들의 특성을 살려 이 문제에 접근하기로 했습니다. 기쁨을 나누는 자는 사람들의 마음에 기쁨을 심어주며 부러움을 극복하는 자는 부러움의 감정을 해소하는 방법을 가르쳤습니다. 타인을 강하게 하는 자는 사람들이 서로를 지지하게 했고 끈끈한 우정을 지닌 자는 마을 사람들 사이의 연결고리를 강화했습니다. 마지막으로 함께 공부하는 자는 지식과 지혜의 중요성을 강조하며 사람들을 가르쳤습니다. 수수께끼를 풀기 위한 그들의 노력 끝에 5 친구는 깨달았습니다. 마을을 가장 잘 지키는 보물은 바로 사람들 사이의 관계였습니다. 이 깨달음을 마을 사람들과 공유하자 마을은 어느 때보다도 강하고 화합된 공동체가 되었습니다. 노인이 남긴 수수께끼는 사람들이 서로를 소중히 여기고 지켜야 할 가치를 일깨워준 것이었습니다. 우리의 대화가 여러분의 지식 탐구와 내면 성장의 여정에 조금이나마 영감을 줄 수 있었다면 그것으로 큰 기쁨입니다. 서로 다름을 인정하고 존중하며 함께 배우고 성장하는 과정에서 우리 모두는 더 넓은 세계를 발견하고 더 깊은 이해에 도달할 수 있습니다. 여러분의 삶 속에서 끊임없이 호기심을 갖고 서로에게 지혜와 영감을 주는 관계를 지속적으로 만들어 가시기 바랍니다. 지금까지 나눈 이야기들이 앞으로도 여러분의 마음속에 긍정적인 영향을 미치기를 바라며 언제나 여러분의 성장과 행복을 응원합니다. 다음에 또 소중한 대화로 만날 때까지 건강하고 평화로운 시간 보내시길 바랍니다. 감사합니다. 구독, 좋아요, 알림 설정은 채널을 운영하는 데 큰 힘이 됩니다. 오늘도 좋은 하루 되세요.